សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា បាទលោកនេនជាទីមេត្រីមន្ត្រីជាន់ខ្ពស់នៃរបបក្រុងភ្នំពេញបញ្ជាក់ជាថ្មីម្ដងទៀតពីលទ្ធភាពនៃការវិលត្រឡប់ទៅធ្វើនយោបាយវិញបានរបស់មន្ត្រីបកប្រឆាំងថាគេនៅតែបើកចំហឲ្យអ្នកទាំងនោះស្នើសុំស្របគ្នានេះមន្ត្រីបកប្រឆាំងមួយចំនួននៅតែប្រកាន់ចំហមិនសុំសិទ្ធិធ្វើនយោបាយនិងថានឹងត្រឡប់ទៅកម្ពុជាវិញទោះបើត្រូវការ គម្រាមកំហែងចាប់ខ្លួនពីសំណាក់លោកហ៊ុនសែនក៏ដោយពីរដ្ឋធានីវ៉ាស៊ីនតោនអ្នកស្រីសុជីវីមានសេចក្តីរាយការណ៍ព័ត៌មាននេះ លោកសខេងរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលើកឡើងជាថ្មីម្តងទៀតតាមការចង់បានរបស់លោកហ៊ុនសែនថានយោបាយបកប្រឆាំងត្រូវតែស្នើសុំទៅរបបលោកដើម្បីបានការប្រទានពីព្រះមហាក្សត្រលើកលែងការហាមឃាត់សិទ្ធិធ្វើនយោបាយរបស់ពួកគេ លោកសខេតបានប្រាប់អ្នកសារព័ត៌មានការពីរុស្ស៊ីថ្ងៃទី23ខែធ្នូដែលមិនខុសគ្នាពីអ្វីដែលមានរងរបបឯកបកលោកហ៊ុនសែនបានប្រកាសឡើយគឺថាត្រូវតែស្នើសុំទើបមានការលើកលែងការហាមឃាត់សកម្មភាពនយោបាយរបស់មន្ត្រីបកប្រឆាំងទាំង 115នាក់នោះអ្នកដែលចង់វិលមករកធ្វើនយោបាយវិញណាលើកបំរាមគឺពួកគាត់ត្រូវដាក់ពាក្យ ឥឡូវច្បាប់នឹងមិនទាន់ចូលវាធរមានទេដូច្នេះខ្ញុំមិនទាន់អាចថាមិនបានទេក៏ប៉ុន្តែនៅក្នុងសេចក្តីទៀងច្បាប់នឹងគឺបានបញ្ជាក់ហើយថាគាត់ត្រូវតែដាក់ពាក្យសុំឬធម្មតានេះព្រោះសារាគាត់មិនសុំយើងទៅលើកលែងទៅលុបអានឹងវាដូចអត់មានន័យឬអត់មានន័យចឹងហើយរឿងនេះគឺគិតថាអាស្រ័យលើម្នាក់ម្នាក់គាត់ពិចារណាឬថា ចំពោះចំហនៃក្រុមមន្ត្រីបកប្រឆាំងវិញមន្ត្រីដែលស្និទ្ធនឹងលោកសំរងស៊ីបានប្រកាសហើយថានឹងមិនស្នើសុំទៅរបបលហ៊ុនសែនឡើយដោយសំអាងថាសិទ្ធិធ្វើនយោបាយគឺធានាដោយច្បាប់ហើយថាគឺរបបក្រុងភ្នំពេញទេដែលជាអ្នករំលោភបំពានលើសិទ្ធិធ្វើនយោបាយរបស់ពួកគេចំពោះអ្នកស្និទ្ធនឹងលោកកឹមសុខាមួយចំនួនក៏បានចេញមកអះអាងថាគេនឹងមិនសុំដែរថ្មីៗនេះមន្ត្រីស្និទ្ធនឹងលោកកឹមសុខាម្នាក់ទៀតគឺលោកហេងសុកសា
ពីបទប្បញ្ញត្តិស្តីពីការបោះឆ្នោតនៅក្នុងលបែងភ្នាល់ជាមួយលោកហ៊ុនសែនបានសរសេរនៅលើFacebookរបស់លោកថាជំហររបស់លោកនៅក្នុងរឿងសិទ្ធិធ្វើនយោបាយឡើងវិញនោះគឺលោកនឹងរងចាំរហូតដល់តុលាការទម្លាក់ចោលបាត់ចោលលើលោកកឹមសុខាដើម្បីឲ្យគាត់មានសេរីភាពជាមុនសិនទើបលោកអាចទទួលយកសិទ្ធិធ្វើនយោបាយនិងធ្វើសកម្មភាពនយោបាយឡើងវិញលោកថែមទាំងជឿជាក់ថាមន្ត្រីជាន់ខ្ពស់នៃគណៈបកសង្គ្រោះជាតិ ដែលត្រូវដកសិទ្ធិធ្វើនយោបាយផ្សេងទៀតក៏ប្រហែលមានជំហរមិនខុសពីលោកឡើយបន្ថែមពីនេះអនុប្រធានគណៈបកសង្គ្រោះជាតិអ្នកស្រីមូសុខួរបានប្រាប់អាស៊ីសេរីនៅថ្ងៃទី20ខែធ្នូនេះថាមន្ត្រីជាន់ខ្ពស់គណៈបកសង្គ្រោះជាតិមួយចំនួនបានព្រមព្រៀងគ្នាហើយថានឹងវិលចូលស្រុកវិញនៅដើមឆ្នាំ2019កដោយការលើកឡើងនេះនៅក្រៅពេលលោកហ៊ុនសែនប្រកាសជាថ្មីទៀតថា เตรียมจีนิกนำไปจับขลุ่นประเทศสไตรตีคณะปะสงครูชีตโลซามเลนซีในเปเวลโจตัสรกวิงตามแหลกคันในระบายพนัวในโลกท่านังเวลโจตัสรกวิงประสนมาโลกคนแสนมันดอเลนประเทศคณะปะประชังคือโลกกรรมสุขาได้กงปงจบคุ้มขนมเตี้ยเอาเมียนสไรเพียบลางวิงในมูลทั้งไงติใบแค่นีนาชั้นปีป้อนดับประมวลนูคนตายบาตูสียางนา ក៏មានមន្ត្រីគណៈបកប្រឆាំងចំនួន2រូបរួចទៅហើយដែលប្រកាសថានឹងដាក់សំណើទៅរបបឯកបករបស់លោកហ៊ុនសែនដើម្បីឲ្យរបបនេះដល់សិទ្ធិធ្វើនយោបាយឡើងវិញនោះគឺលោកគង់គួមនិងកូនប្រុសគឺលោកគង់បូរ៉ានេះខ្ញុំសុជីវីអាស៊ីសេរីប្រធានីវ៉ាស៊ីនតោន បាទលោកនេនជាទីមេត្រីតើមន្ត្រីជាន់ខ្ពស់នៃគណៈបកសង្គ្រោះជាតិមានការបដិញ្ញាចិត្តបែបណាបន្ថែមទៀតនោះនៅក្នុងកម្មវិធីផ្សាយរបស់អាស៊ីសេរីនារីត្រីនេះនៅក្នុងកម្មវិធីព័ត៌មាននេះពេលនេះខ្ញុំបាទនឹងមានជួបសម្ភាសយ៉ាងខ្លីជាមួយនឹងលោកជំទាវមូសុខួរតាក់ទងចំពោះជំហររបស់អ្នកស្រីហើយបន្ទាប់ពីកម្មវិធីព័ត៌មានខ្ញុំបាទនឹងមាននីតិវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីប្រចាំរាត្រីថ្ងៃសុខខ
บาดจิตตมบงนี่ขยมหนึ่งเมียนบาดสัมผัสได้คลายมุ้ยจิมวยลูกจิมติวมูสุขัวลูกจิมติวขยบาดส้มจิมเรียบสู้บาดยาส้มจิมเรียบสู้ลูกจิมจันบดบาดลูกจิมติว
บาดอคุณลูกจมติวลูกจมติวขยมเคยลูกจมติวบานบังฮอซานเนื้อเลือดมันได้สังคมเฟซบุ๊กทาลูกจมติวหนึ่งเวิร์ดตลอดเตอร์ประเทศกัมพูชีวิ่งเนื้อดามชนามกรายนี่ตัวจียางนากระดอยเจ้าลูกนิยอรัฐมนตรีฮุนเซนเหมือนบานประกาศท่าจับขลุ่นลูกจมติวกระดอยเจ้าปันแต่ประกาศท่าเอาแต่เฮียนโจเตอร์จีบิเซเน่ได้กบพงแต่จอบเมียนกาจอบตู้ โดยเฉลี่ยลูกสามเรียงซีเอจิดามเปรย์ซอหนึ่งตัดจำตัดตัวลหายลูกคนแสนบางรีบรอบเช้านะอมปีพายจิกกุกในตามเชียดได้ในมีนกุกในประเทศเอจิดามแต่เขียนบาดมันได้ลือทาเมียนไอบาดหนึ่งพ่อสลับดังทะเบียนกุกในจอบรุมได้เวียดนามมุ้ยคือตะแปงพร่องปนันลูกคนแสนบางรีบรอบแบบนั่งทาหนึ่งจับดาบปุ่นตะเนียกีเพลียมสวากุมเพลียมตาประตัวพิลือลูกคนแสนมีนภาษาแบบนั่งให้ลูกจมติวหนึ่งเฮียน เติมที่ให้หนึ่งไอเฮียนตลอดเติมไปเต็มการปิจิวิ่งดังให้จมูกหนึ่งประเทศสไตตีขณะปะสังครูจีดคือโลกสามแรงสีได้เต้แต่ที่มุ่งสุ่มสุ่มเดียดท้าพุ่นตัวเนี้ยคือเนื้อปฏิการปิจิเนี่ยไทยไปหน้าปิจิปุระยืดโลกปะเนียนสักเนื้อสไลพีเราคงสามเป็นเจ็ดเต้เนื้อคงกาห่อห้าเนื้อคงตาเฟอร์สิกได้สองใบเจ็ดคือเชื่อเรื่องเนี่ยต่างหากแบบว่าโลกคือพุ่นตัวเนี้ยคือส่วนยืดส่วนเนื้อพุ่นตัวเนี้ยคือตอนนั้น สำนักประชาธิปไตยคือประชาธิปไตยในขนมปนตุเรียกที่จะให้จ้าโดยเฉพาะยื่นแต่ยื่นเราแต่ตลับเตอร์ประเทศเชียงใหม่ตามเป็ดดอกเล่นลูกประเทศบางยื่นคือลูกกำศขาดดอกเล่นประชาธิปไตยก็เช่นที่ปนตุเรียกที่แต่ปนตุเรียกที่เนี่ยเรียมอัดเทอร์เมนต์ปนใต้เดือนละขนมอารมณ์ในตรงสัตย์โดยบอกประชาธิปไตยเชื่อแต่ดอกการเรียนเนี่ยนู่น โดยเฉพาะมีแต่ตามระยะการตัดตัวชีวิตจะเปลี่ยนแต่ไม่ทำตัวชีวิตจะเปลี่ยนไปบ้านลูกการแต่ในการบอกชอบเราจะได้จำเป็นอยู่ตัวบอกชอบซาลาเวย์มีอะไรที่คุ้มสมจิตท้าย้อมไปแต่ย้อมจะใช้ติดเดินรถย้อมกับอันนี้ยิ่งอันนั้นย้อมจะใช้กับไม่หมดทุกขั้นตอนสู้มาเต้ชุนตลอดอันดับชิดเอาไว้อันดับชิดตัวสวยและจะตัดออกไปตัวบอกเพื่อนในโลกนี้จะหัดเชี่ยวข้าไปเลยแค่ในเกตโอเคติดตัวไป โดยเฉพาะพิจารณาการแบบขยมคือชอบสำหรับอันตรายที่ให้ไปก็อันตรายที่จะไปแทรกเข้ามารบเนื่องจากมวยนั่งเนี่ยเป็นจิตใจให้ติดดักแหลกข้ามจักรบาลนะดอกเลยลูกกำศธาตุดอกเลยเป็นจิตใจเมียนการบอชอสารวิ่งหลังละนี่เฮ้ยยื้อขยมโยกเคยท้าสมพวกยื้อขยมเลยเป็นนี่พิจารณาการเลยอันตรายที่จับมือเดียขยมเราจะตลับเต็มยื้อตะทุ่มระบบขยมเอาคนลูกจิ๋วตาลูกจิ๋วจมหัวลูกจิ๋วคือจะบ้านนะฮะได้บ้านปากกาในปีนี้หายยื้อหนึ่งตามด่านจิตปตอเทียบเส้นจีบินอ
រូបភាពវីដេអូនៃការវិលត្រឡប់ទៅវិញនៃប្រទេសកម្ពុជារបស់លោកជំទាវហើយនឹងមន្ត្រីជាន់ខ្ពស់នៃគណៈបកសង្គ្រោះជាតិត្រឡប់ទៅប្រទេសកម្ពុជាវិញនេះក៏ប៉ុន្តែសំណួរខ្ញុំមួយទៀតមុននឹងខ្ញុំបញ្ចប់ជាមួយនឹងលោកជំទាវតើលោកជំទាវនឹងដាក់ពាក្យសុំសិទ្ធិធ្វើនយោបាយវិញទេតាមដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសមុននឹងគាត់បានផ្លូវចំហបីដាក់ទៅលោកហ៊ុនសែនផ្ទាល់ក៏បានទៅលោកតាមរយៈលោ
ជាពរុះលោកបាទមកឈ្មោះជ្រើសរើសឲ្យយើងខ្ញុំធ្វើជាតំណាងរបស់លោកជាតំណាងរាស្ត្រនេះគណៈបកសង្គ្រោះជាតិហើយអ្នកដែលធ្វើឲ្យខ្ញុំចាក់ឲ្យខ្ញុំមានឆន្ទៈធ្វើនយោបាយគឺការបញ្ហាដ៏ធំធេងនៃប្រជាពលរដ្ឋខ្មែរយើងដូចជាការសម្ណាក់ស្រុកការកាត់ព្រៃឈើអំពើពុករលួយអំពើហិង្សាលើស្ត្រីលក្ខណៈអំពើអយុត្តិធម៌ដ៏ធ្ងន់ធ្ងរចឹងហើយបានខ្ញុំជោគទៅក្នុងឆាកនយោបាយប្រជាខ្ញុំជាអ្នកន
ហើយបើសិនជាយើងជាអ្នកដែលខិតខំប្រយ័ត្នពីជាតិមកបីខាងឆ្នាំនេះយើងខ្ញុំជាអ្នកប្រជាធិបតេយ្យប្រទេសកម្ពុជាខិតខំណាមួយជាប់ពន្ធនាគារក៏ធ្លាប់ជាប់ហើយ គេដឹងចេញពីប្រមាណនោះគេចាក់ខ្ញុំចាក់ប្រមាណនោះប្រមាណនងហើយខ្ញុំនៅតែជាអ្នកនយោបាយផងដែរដូចជាខ្ញុំសុំទោសអ្នកណាបើខ្ញុំសុំទោសខ្ញុំសុំទោសប្រជាពលរដ្ឋខ្ញុំខ្ញុំអត់មានទៅសុំទោសអ្នកណាទេណាមួយច្បាប់ក៏អត់មានជាថាអត់ទៅសុំទោសដែរបាទអរគុណលោកជំទាវសំណួរចុងក្រោយរបស់ខ្ញុំបាទតើលោកជំទាវមានកំណត់ថ្ងៃច្បាស់ទេខ្ញុំលឺថាដើមឆ្នាំ2019នេះហើយដើមឆ្នាំនេះមានន័យថា3ថ្ងៃខាងមុខទ
bà thâm chân xông xông phải thúc vì bà bốn chân rùm chiếc
ដែលខ្ញុំមិនអាចទៅជាបន្ទាន់នេះបានដោយសារខ្ញុំមានកាតព្វកិច្ចក្នុងនាមខ្ញុំជាស្ត្រីខ្ញុំនាមខ្ញុំជាជីដូន ខ្ញុំនឹងចិត្តមានចៅមួយទៀតហើយដូច្នេះខ្ញុំត្រូវនឹងជួយខ្ញុំទៅខ្ញុំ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 នឹងជួយខ្ញុំទៅខ្
ราจูชนะไม่น้องมีในทางเราไอ้ขายบัวเนี่ยเนาะขจูชนะขมายจ้ะจ้ะตอนแรกพวกน้องอ่านกลมกลืนแต่ริบจ้อมทุกพันก้าชิมวยลูกประเทศไทยสำคัญสิชิมวยเนี่ยสาขาไทยจะออกเครียดดับไว้ชูดับน้าลูกประเทศชูเตยต่อประเทศไหนลูกประเทศนั่งเรียนภาษาให้ลูกประเทศมันมีลูกประเทศไทยที่มันมีภาษาเปิดกอบตอนแรกที่อ่านไว้ได้ยินจังแบบเตยแต่เตี้ยเตี้ยกลมกลืนแต่ริบจ้อมยกบนโต้แต่เตี้ยคือเตยแต่ต่อเลยลูกประเทศกำสุขาชีกับเตี้ยในกระดาษปัสสาวะบ้านบ้านต่อคนบ้านติดติดดูฉบับบ้านจุ่มเรียบลูกเนี่ยสนับให้จุ่มเรียบลูกจุ่มเตียวได้บนเตจิตนี่ในขนมนิติวิทยาเนี่ยสนับวิจิวอาซีไฟเข็มบาทหนึ่งเมียนวัดสมเพียรตัวจุ่มมวยหนึ่งอาดอมซอมเริงซีแต่บ้านดอกบัตรฉบับซูมออกคนหนึ่งซูมจุ่มเรียบลูกจุ่มเตียวสักสบายฉน้ำทำไมจ้าออกคนเบียดเลยจ้าบาดลูนในเมกัญญาชิติมิตรัยสลาดอมบงแคดบันตีมินเจย์ฟดอนตีตัวประธานสมาคมปุ่งเริงเศรษฐกิจกราวประปอนกัมพูชีประจำกรองปอยแปดลูกเดินปุถีเอาจ่อปุ่นตะนิกีระยะเปลมุ่ยฉน้ำเนนอมเปียสลาดอมบงแคดบันตีมินเจย์ลูกเรือนลีนาบานปรับกระสายขนมสกทาลูกเดินปุถีเตรบานเจ้าประกันติบอดหังซาดาวเจตนามินทานตุงุนตุกบันแต่ลูกบานอนุวัตตุระยะเปลมาเพย์มุ่ยไงคือจะปิดไงที่มาเพย์บุญธนูฉน้ำปีปอนดับประมุ่ยดอกไงดับบุญมากราชนามปีปอนดับประมปีหายตัวเนื้อเสซอลคือเตาผิวอาซีใช้บัมชียินแต่ตรงหลุดเดินปุถีจงเวงซากรองตอนติดตัวนี้ได้ก็ปนตายลูกทาตุรสับสนับบนลื้อโดยซาลูกทัดในขนมประติไทยการประกาศซากรองนี้บนตัวปีศาลาดำบงแขกบนตีมินเจบันบาสาวนากาการปิดไงตีมาเพยประมุ่ยแขกนูชนามปีปอนดับประมใบลื้อสมนมเรืองหลุดเดินปุถีจมวยหนึ่งอัตยตะมนตรีนกบาลอันเตาประเวชมุชียนปีศาจกาปิคายธนูชนำปีปอนดับประมวยลูกเดินปุถีโรงกาเจ้าประกันทำเมียนเจตนาบากรยุนบกลูกชิ้นปิสัตรโหดดอสันลับเนเปลดาไตตะมนตรีนโกบาลออนเตาประเพรูปนี้บานจอรีบจำสดับนอบเนเชราะเทียพรมแดนอันตรายจิตเปล่าแตกดำใบสำรบสำรวจบากเพลกมอยเกาะเสียจราจอกปนตายลูกเดินปุถีบานเจ้าประกันบานปะได้สายกาเจ้าประกันนี้บาดลูนในเนียงกัญญาตือแต่บานสดับปัวดำเนินประจำไงได้จุ่มเรียบจูนในฉบับจุนจันบทปีรัฐินีวอชิงตันบาดชีบันต่อทุกทีนี้คือจินิตีเวติกาเนี่ยสดับวิชูอาซีเซรัยวิธีการเนี่ยสตาร์ทวิชิวอาซีเซรัยบาดเจ็บบาดจุนฉันบทซูมจุดบีบซูลูในเมียงกัญญาจิตไม่มาดองเทียนในที่วิธีการเนี่ยสตาร์ทวิชิวอาซีเซรัยนี่เรียกไงสกจ้องชนะปีปอนดับประบายนี้ขยมบาดเมียนวิคเมนกติยุห์มวยรูปคือไอ้อดัมซามเรนซีไอ้อดัมซามเรนซีโจรวมขนมการวิธีสายระบบยืนนี่เรียกไงนี้ตามระยะประปอนวิดีโอสกายปีรอดแคลิฟอร์เนียในสหรัฐอเมริกาขยมบาดซูมจุดบีบซูไอ้อดัมบาดบีบซูบาดบาดอาดอมสมอคุณนะอาดอมได้คอมเงือบตังปีมองบุญเนี่ยรวมการเงียบบอกยังดาลูกตังปีมองบุญพลื้มมองในไอ้รัฐแคลิฟอร์เนียดำไปมาโจรวมขนมอากาศนี่หายมุ่นหนึ่งจับดาลกาบสายนี่ชมบาดสมจุนโปลูกซัมเริงซีหนึ่งไปจีบประหลัดขมายแตงอ้อเอาเมียนสกเดย์สกแสนซานมีนสไรเพียบตัวบาดในยุติธรรมสังคมสำหรับชนำปีปอนดอกประบุญนี่หนึ่งชนำคางบุกติด
បាទនៅចុងឆ្នាំនេះមានការទស្សន៍ទាយច្រើនណាស់អំពីវាសនាអនាគតនយោបាយនៃប្រទេសកម្ពុជាហើយជាពិសេសពីខាងអាដាមសំរងស៊ីវិញអាដាមបានប្រកាសជំនាញយោហើយថាការដែលអាដាមសម្រេចចិត្តមកដឹកនាំគណៈបក្សសង្គ្រោះជាតិក្នុងទួនាទីជាប្រធានស្ដីទីនេះគឺធ្វើយ៉ាងណាដើម្បីធ្វើឲ្យសង្គ្រោះជាតិរស់ឡើងវិញធ្វើឲ្យមានការដោះលែងប្រធាន គណៈបក្សសង្គ្រោះជាតិគឺអាដាមកឹមសុខាហើយនៅពេលដែលអាដាមកឹមសុខាបានចេញពីពន្ធនាគារភ្លាមមានសិទ្ធិសេរីភាពពេញលេងភ្លាមអាដាមកឹមសុខានឹងឡើងជាប្រធានគណៈបក្សសង្គ្រោះជាតិដោយស្វ័យប្រវត្តិហើយអាដាមនឹងលាលែងចេញពីតំណែងប្រធានស្ដីទីអីនេះជាដើមទន្ទឹមនឹងនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹង ក៏ប្រកាសជំនាញយោហើយថាមិនអាចប្រោសឲ្យរួចឡើងវិញនៅគណៈបក្សសង្គ្រោះជាតិដែលលោកហ៊ុនសែនហៅថាជាខ្មោចគណៈបក្សសង្គ្រោះជាតិហើយចំពោះការដែលអាដាមថានឹងវិលត្រឡប់ទៅប្រទេសកម្ពុជាវិញជួសជាត្រូវលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនចាប់ដាក់ពន្ធនាគារអីក៏ដោយនឹងក៏លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថាស្វាគមន៍ជានិច្ចដើម្បីរងចាំចាប់អាដាមបាទខ្ញុំបាទសូមអញ្ជើញធ្វើត្បិតអាដាមខ្ញុំជឿថាប្រហែលជាបានស
ปีบันติกภาษารบหลุกหุ่นแซนเตะตัวหนึ่งเรื่องนี้จิตไม่มาดองเตียบบ้างสมจึงแอดอมหนึ่งลูกในสนามเตียงอ้อสนามภาษารบหลุกหุ่นแซนบันติกซึ่งมุนหนึ่งยิงจับประดามบาดเก็บสันตเนียนีเอากระนิบัตเนี่ยดับบานเตรียมครูนโจสลบขยมกับบานเตรียมครอหนึ่งกบรัวใหญ่ได้สมเหมือนเชยเนี่ยละฮันหมอกันติดในกัมพูชีมุนกับบ้าน กรอยกบาลบ่อนต่อปีอ่อซานวัดในกาพนอลคลีคือกรอยไทยมวยไทยไม่น่าสมัยเจ้ยบ้ามันเมาในไอ้มันแม่จิมันนุ่งดิคือจิตสัตว์เดริชาปริซอจำหรือตะเปียงพลองหรือแปลวิหรือก็ดอมเมนเจย หรือกันไรนะเอวิเวสมเจยเนี่ยคลาหานโจรสลบดาบใบตัวโตได้เนี่ยเมียนด้วยมาเฮยมันจำใบจะรถโจรสลบเฮยปากกะดาบใบปลอดได้กระไรสักคำฐานนั่งโจรสลบนู่นที่ไม่เลยกบาดขยมกอดจ้องสมรักบัญชีจะมวยนั่งอาจุดนี่ไทยบานว่า ชาวบ้านปราบอากาศเสียทีเดียวกรมห้ามคอดขนมกาดดักหาจากไรนี่โจทรัพย์โปรยเยิ้มตระดักนอกเวียโปรยเยิ้มตามจับเวียอยู่ห้อยจับมันอะไรเวียมาเอาเยิ้มจับหอยเรื่องไอเวียมันสูญเรื่องไอเวียมสูญปั่นแต่บ่าวสั้นในไอ้มันเมากรอยทั้งไอ้มวยแค่นี้นะได้เชี่ยวเอาซ่านวัดในกาพนอล คือในไอ้เสียสัตว์ไก่สดบัดอาดัมอาดัมบานเรือภาษาระบบโลกนิยมรัฐมนตรีคนสายนิฮาวิตเชียงบาดบานจูบจมวยหนึ่งเนี่ยวิพีประกาศนโยบายจราณะมนุษย์พิจารณ์กึศฐานนี่คือจิการได้กลุ่มเรียมกลุ่มหายบรรลัยอาดัมดำไปคลาดอาดัมเวิร์ลโจลสโลกวิงดำไปฟื้นนโยบายปีคางขนมเตต้าอาดัมมีประกาศแบบนั้นได้จมพัวภาษาระบบโลกนิยมรัฐมนตรีคนสายแบบนี้สมชื่ออาดัม ส่งชีวิตสุบอบอุ่นแบบนี้นี่บางไฮเคยทาลูกคนแสนกอดคลายขยมกอดคลายไหนเด่นคลายตัวนิตี้แบบบอกขยมคลายวัตถุเมียนแบบบอกขยมในประเทศกัมพูชีคลายชั่วขยมคลายรูปทอดขยมคลายสำเร็งขยมกอดบานเอารัชเพียติมงแบบบอกวัดทัวร์ฉบับหรือเศร้าตระหนักกรรม ไอ้ฉบับไอ้ปีกระดาษปะนโยบายกูเทอร์ไม่กับอ้อยขยมเมียนตัวดีที่อะไรเขากับอ้อยเกี่ยบันเจงชัวขยมกับอ้อยเกี่ยยอกรูปขยมยอกเตอร์บางฮันเหมือนอ้อยเกี่ยจักสำเร็งขยมโดยเฉพาะขยมอัดเมียนกับเขาไอ้ขยมสวัสดิ์ตรังสวัสดิ์ตรังจุ่มวยไปเจริญขยมจังอ้อยเงินกาพลัดโดในประเทศกัมพูชี ลับโดตามแบบมัดปิจิตปไตยลับโดจีวิจเนียนแต่กวาดกวาดกลาง
quạt chặt tục bà tế Campuchia chỉ cần là sức toàn khuôn rồi bà quạt như không khuôn xa quạt. Nà na tiết bởi bà chàng quạt mình sắp cho mùi quạt quạt tờ tài cầm chặt tàm rút hiệp nà mùi ở toàn các bạn. Tại thêm xong prap tới lục hồn sản định bà tế Campuchia mình nên chỉ cần là sức rồi bà khuôn xa hồn sản ai kê bà tế Campuchia chia chiếc như chụp hùng rồi bà dương tờ ọc kìa rồi bà côn khám ai tờ ọc kìa. Hai khuôn xa đại có khuyên sức ích ấy để hàm khoát khôn khmai, chân chết khmai mình ao từ ruột nơi lươi tức đi bởi tích Campuchia đến thế. Khôn xa đại chỉ chân cầm sạc bởi khôn xa đại còn bà cầm khai khâm à lời dương to tôi khuyên mùi tôi nâng nguy to tôi tại bí đẹp nâng bàn hai thà khả hàng bàn thay thân hồ bàn trìm con tọp bởi lý chỉ hiên cục khăn triêm trăm mà tự tuôn khiêm khôn ra sai anh cầm sát tại sao mình hiên to tư chỉ mới khiêm à lời khoản bà chương áo bà chia rìa tư chỉ sát say áo bà chia rìa mơ dương to tư khiêm mùi tư nụ ngụy nâng bàn hào thả thay thân ổ nhưng khá là khôn xa này tư chia tự hiên khám ai cả hòm con tư khám ai cả hòm bởi khôn xa này khoản bà hốt tư sông dùn thử ấy tạo tì khai bà mùi chứ ta mùi quán bà mùi rơi chất sập bùm bùm ปอลปอลกบงแต่การอำนาจคนสานไอ้บานรวมจำนายโครงการกักสำหรับปีเรียกการคนสานไอ้บางจังยวนปอลปอลเอาคนสานไอ้แต่กาเปียปรุงประตูแดงในใครกบงจ้ามคนสานไอ้ปราจัยจังปอลปอลเหยียบตักตุ๊คนสานไอ้ตุ๊กเหมือนเดิมไปพวกคือจะเห็นเหมือนกาเปียตึกเลยแต่ว่าครูได้บานเติมเติ้ลคนสานไอ้ให้กระตือสับยวนคนสานไอ้ก็เหมือนกับซ่า ตั้งแต่ลูกเมาแต่เลเวลเมาชั่งปีปอนด์ดับผมไปปีปอนด์ดับผมบนนี่เองย่อมส่งเหมือนเจ็บจากย่อมอัดคลายคนสันไอเดย์คนสันไอเธอจะคลายปีเรียย่อมก็คลายปีเรียยิ่งคลายปีเรียต่อเพียงเอาปีเรียช่วยจิตสะใสเหมือนคนสันไอขวานบาต่อตัวเพียงมวยตัวหนุ่มมวยอะไรนั่นเหยียบจอมใส่เย็นถ้วยถ้วยเลยย่อมเพียงต่อตัวเหมือนคนสันไอแต่คนสันไอจะมาดูกับสระให้กับสระมือเทียบตัดเพียงบอชนาว ด้วยปลัมกระกาบอชนาวดับกิจเตียกระกาบอชนาวแมนเดนเรียนก็จบมาตรมตรึกการโรงเรียนสมาชิกคณะปะสังคุเจียดคนสันไอสตูแต่จังคนสันไอเพย์รุมเรียคณะปะสังคุเจียดอันนั้นคือใครท่าเพียบกับซ่าด้วยความบ้าต่อตัวที่ได้เอาคณะปะสังคุเจียดต่อตัวชมวยคณะปะคนสันไอเดอร์คือไอเดอร์รุมเรียคณะปะเกย์คือไอจีฮวียง อีกาบอชนาวเติมเติมได้ไปเรียกมาจากบ้านจังเอาไว้เดี๋ยวคุณสันไอช่วยประมาณแค่ประมาณชั่งนึงต่อให้ท่านคุณสันไอเชื่อมือกับแสบบ้านบ้านเอาคุณอาดอมซอมเรนซีจุ่มปูกาชลายในสมโนตีมวยระบบฉบับนี้ฉบับสมบัติวงกระจอนติด จำเรียบจูนลูกเนี่ยสตาร์ดดากรมปงแต่ตามด่านกาบสายตัวระบายยืนนี้ถ้าลูกในเนียงก็อาจจะรวมบัญชีมาแต่อยู่บอลได้คล้ายหรือมวยก็ได้สมนัวแต่อาดอมซอมเรนซีตัวก็บ้านก็เป็นได้สมัญชีลูกในเนียงเป็นจูนเลยตัวสับระบายลูกในตุ้งคอมเมนต์ดับเบิลกรมการเงินระบายยืนถ้าลูกในเนียงชอบโจลขนมการปฏิบัติบัตรอาดอมเขียวบาทเมียนสมนัวในมวยติดเนื้อเปลือยได้ มุ่นไปแต่อาดอมสมราชจัดทำเหมือนโจลปฏิกันไปชีจิจงกรอยเปลี่ยนลูกอาดอมกับปงแต่เพื่อดำแต่สนะใกล้ในขนมกรงเซอูลในประเทศเกาหลีทางตะบงเขียนบาดบานสัมผัสอาดอมปีรัตนีวอชิงตันนิตเติลในที่กรงเซอูลอาดอมทาตุกแต่ลูกนิยอรัฐมนตรีฮุนเซนจับอย่างนากระดอยจ่อก็เตรียมครูนอย่างนาดำใบจับอาดอมอย่างนากระดอยจ่อก็อาดอมเนื้อแต่โจลได้ก็เป็นแต่เนื้อไงสัญญาไทยโจลแต่มา อดัมมันโจวิ่งหาเข็มบาดมันสุ่มพี่อดัมจิตไม่มาดองติดเปลืองน้องการชนำน้องอดัมบานชลายปรับเข็มบาดทากาได้อดัมมันเวลโจวิ่งนี่คือติดตามสำนารบมันไตรจรกู้ในคณะปะสงครูจิตได้ลูกแตงอ้อนุบานวีดำไลทากาได้โจวเตอร์อายหนึ่งมีนกรุธนาอายหนึ่งมีนกาบ่งกออำเภอหังซานเนื้อไอเปลี่ยนยุนห่อไอจิตดามแต่กีปัดดึกหลังดำใบมีนและประกอบจลาจลไอจิตดามบานจีอดัมสำหรับจิตทำมันโจวิ่งเตะตรง
ស្ដៀងគ្នានេះដែរម្សិលមួយថ្ងៃនេះខ្ញុំបានសម្ភាសន៍ជាមួយអ្នកវិភាគនយោបាយម្នាក់គឺលោកកឹមសុខលោកកឹមសុខធ្វើទៅបាត់ទៅលោកថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនពេលនេះគ្រាន់តែបន្លាចមិនហ៊ានចាប់ក៏ដោយចុះលោកកឹមសុខបានលើកថាអាចមានសេណារីយោមួយ លោកថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនអាចបកកើតជាក្រុមមនុស្សមួយក្រុមដើម្បីទៅធ្វើបាតកម្មចំពោះការវិលត្រឡប់របស់លោកអែដាមសាមរង្ស៊ីចូលប្រទេសកម្ពុជាវិញហើយក្រោមលេសថាដោយមានអ្នកធ្វើបាតកម្មប្រឆាំងនឹងអែដាមនេះហើយត្រូវគេធានាសុវត្ថិភាពជូនអែដាមដោយដឹកអែដាមទៅដាក់នៅទីតាំងសុវត្ថិភាពអេជេដាមដែលក្រោមលេសថាទីតាំងសុវត្ថិភាពប៉ុន្តែប្រាកដនឹងគឺថា เรียงเหมือนเอาแอดดอมเชิงเธอสกังพิมพ์นโยบายเอเจดามตาบัตซึ่งจีมีนเซนาริโอประเสริฐเดียงที่ได้ลูกกึมซกเลือกล้างหรือมวยกตีบมพอเติมเหมือนไตรจรคู่ในคณะปะสงครูชีตเลือกล้างอัมพีเซนาริโอถ้าอาจหนึ่งลูกนโยบายรัฐมนตรีหุ่นแซนประกอบมีอำเภอหังสาเอเจดามตาแอดดอมหนึ่งโดจะเตะหรือมวยก็เลือกนี่ประกอบจีเลงโดจะเทยสมจุญแอดดอมเข้มส่งรวมลึกปีเรื่องจ่าบันติก การพิจารณาปีปอนด์ดับรัมใครวิจิกาเปียกดาวใครวิจิกาเพียมเลยปฏิกริยาทางตะบงขยมเรียบจำแต่รับตือปฏิกริยาทางปฏิกริยาหน่อยไงดับตัววิจิกาหนุ่มสักใต้ขยมบานจัดตัวปอดยินมีนไข่ตัดดับชั่วตำแหน่งตำแหน่งจีมวยโลกไอ้อาเกะรับจัดตัวสารับอันนั้น ปัตตานปรับขยมถากอดเจอแต่จูบลูกสาวเข่งที่บ้านไปกู้ยืมบอลเทียท่าเอาขยมไปคาเวอร์ตลับตัวนี้หรือมักขยมมวยเรียกเดือนปีทั่วลูกสาวเข่งบ้านปรับไอ้อาเกะรัตตุสารับอเมริกถากวัดอัดไอ้กระเทียมเต้ผมรู้ภายในการลูกคนสายจังจับขยมลูกสาวเข่งบ้านปรับตัวตุ้ดอเมริกาไอ้ตุ้ดอเมริกาบ้าน สเซตามอีเมลชาร์ลส์ลองจมูกเพียงดูคนสายบานทัดปรับตู้ตัมเบกังหายเอาปรับเพียงเพียงจังหวะคือเธอส่งเอาลูกไอ้เจ้ารัตตุสารบันทึกแจกตรงเพียงขนมเงี้ยลูกสาเหตุพอได้คือลูกสาเหตุกว่าทากวัดหนึ่งเรียบจำเอาเงี้ยดำนอสไรไอ้ซาลูกคนสายกวัดไปทา เธอเอาที่มันสบายจับกวาดเธอสิไปสมรักได้มาเนี่ยกวาดเธอจะเงินจะงานลูกสาวเพียงจะพากวาดหนึ่งเรียบจำใจขนมคณะปฏิจจุลกรรมปิจิสันดังไปบ่าวเพลย์เอาเทียมตลับใจสกไบริ่งนั้นเอาเชื่อมาเตะลูกสาวเพียงเชื่อมาเตะสถานทูตอเมริกันมาเตะมือเชื่อคือคณะปะสังคุชิตคณะกรรมการอัจฉริยะจะไอ้กระชั่น ในขณะปะสังคุชิตเป็นรูปแบบปรับเพิ่มอันจะได้ก็เอาเพิ่มเติมไปในกัมพูชีเป็นรูปในจำบริเวณเดียวกันเลยน้องก็สำหรับจัดเลือกดำเนินเดินให้ครึ่งหุ่นกอร์เรย์ยุนฮอกอากาศจอตัวพนักงานกอร์เรย์ก็คือมันเอาเพิ่มไปได้ฉันเหมือนแม่งอาศัยเลือกเพิ่มที่การรักที่สักปฏิบัติจุ่มเป็นเพิ่มเนาะเรือ ปัดปัดเดียนจานบาดยางจานยางเอาเขียมเธอสิได้สำหรับบาดนี้เนื่องจากเรื่องจ้าบาดเรื่องยืนยีปีเรื่องทำไมในช่วงปีฟอนรับอบบุญส้มส้มไปเจาะมาลองเพียบแต่ที่ฟ้าปีเจียมันแมนกรรมละสิบบอกลูกคนสายนี่ให้ลูกคนสายเอายืนเพียบคลายแห้งเอายืนเพียบทลายถนนที่เธอคลายซ้ำอย่างสีไอ้คลายเราเหมือนล่างคนสาย เกี่ยวกับมนุษย์ในยุคดังสควอลและขนาดให้วัดบางตาจุดเงี้ยจุดงานสำหรับกีสำหรับแดงตาบือจมปัวและขนาดบกคือระบบวัดปีเรียลูกยีกับหลายหายแล้วในยีปีกากำนับเปรียบยีกับนับโจตามเวียดนามโจไทยนั่งยื่นถือเปรียบเทียบโดยปรับจิตปัจจัยสัตว์นั่นเอง ปฏิบัติการสักนะจ๊ะปฏิบัติการสักคือกองตัวมวยที่เรียกจำถือปฏิบัติการสักเตอร์วีดุที่นามวยที่เหมือนได้ปรับโมเน่ถ้าเตอร์ตามเพลินนี่เตอร์ตามเฉพาะนู่มองประมาณเตอร์ดาวเตอร์ละเอียดอย่างไม่ยื่นกับร่างประมาณโดยยื่นกินไม่ตัวโดยยื่นปากกะแทบเอา
khăng ao sệt rư đang muốn đó thay dân khơi ấy thứ ấy anh ấy kia rung trăm vi chua kia trăm tôm tích dân ấy bây giờ đẹp kia muốn chẳng thử miên à lẽ khả năng ở phía bờ lẽ khả năng phía bờ nữa chỉ lẽ khả năng nuôi làm mấy chỗ chơi đây bắt bắt cái ta bắt bắt cái ta ấy cái đó và thằng đấy chỉ còn được kiệt thiết đấy mình chỉ còn được viên đấy kiệt thiết chỉ bắt bắt cái ta sắc một giang thiệt bắt bắt cái ta sắc muốn nâng thì hiền to gọt tham ái chừng cho vì lục vì từ triêm sân triêm sân nó được khung sân tôi đã ao dân họ chuẩn bằng từ từng lẽ qua bài sân ao cái nông thôn bằng plong từ khăm ăn sân ao khăm ăn tuân tay tuân chương ao khăm ăn tuân chi sân bằng gọt tham ái chừng kỳ lang chẳng dân thử mưa lẽ khả năng tận ơn à lối suy thang lẽ này nè dân gọi là tiệp tiệp nữa lẽ này lẽ thứ ao khăng tuần ở cụ bạc thì bạc nhưng mà khang tiện đâu ở tuần chỉ sân cứ xạ cung ăn ra chết vì cô xạ cung ăn ra chết cứ bán phần biến hôn xa này thao phần môi khai là nâng kinh dễ tăng vì vì bệnh khai muốn đó thao phần môi khai à lên sao thật bây khai tiện nâng để chụp chụp không phần môi khai ơi thao hôn xa nâng cái đoàn lệ lục tâm sức khai hôn xa nâng cái tầm lẹ cho ta chọc bạc tâm thật ơ một lứa mình nên đã lục cùng sự khai thế một lứa mình cây một lứa sắc tâm một chân cả nạn bắt sang tôi chết được ơ thì bây hôn xa anh thầy bác thầy ơi cả nạn bắt sang tôi chết đâm nà ta làng định thì muốn hôn xa anh thầy tay vào cơ sở đâm nay là một cây sắc tâm một chân cả nạn bắt sang tôi chết tại tôi bán ta một dạng ta bắt sao thì vì sẽ đâm nay có bậc xa không sắc tâm nên không trao sắc tâm chiên kém quá nè thầy vào cơ sở thầy thì pram thầy tay liệt trong ta bắt sao làng định bỏ chân áo tiền rạp sự phía, bỏ chân áo tiền rạp sự phía. Đào nhìn cả chỗ rùm, bí xạ, bí tạ nạp bạ sang cửa chết. Hào nhìn cả khuôn mơ, bí xạ cung ăn rạp chết. Đối chứ này, ní chứ cả tiêm tìa, rồi bỏ xạ cung ăn rạp chết. Chỉ vì xe xạ phía bỏ rộng. Bởi mình thư tạm cả tiêm tìa, rồi bỏ xạ phía bỏ rộng. Đấy là miên toàn là cam. Chỉ vì xe toàn là cam, vì nó chỉ cam. Thuôn ná, khuôn xa anh có thả ắt ấy tê, ắt ấy tê. Quát này dây chân phân mệnh chân, quát thay, quát lệnh ẩn luộc, quát quát bỏ ẩn là hơi. Cái quát thử cái này dây chân. Cũng áo đi và phải chia riêng khơi tha khôn sàn ở lẽ hơi. Khôn sàn một tình tiện đi từ trời cho chân vì đồng này bởi chân ơi sẽ trở cách bởi chân cao phải chia đồng này ta tới mục bởi chân ơi phải chia riêng khmai ai viên chỉ được thiệp rùa nữ tâm trời xâm rùng. Khôn sàn mình trời cũng sạc, mình trời chắc. ปัจจัยเรียกไม้ถือเจียจะหนักขมังระบกวัดมันเติร์บังคำเอาปัจจัยเรียกไม้แต่ตัวตอนกรรมอันตรายจิตดาวสากวัดแต่ตัวตอนกรรมอันตรายจิตอีกตัวกวัดนั้นให้กี่หายท้ามันดูกบสากอัดแต่ตัวก่อเติร์บชวนเธอไอ้เขาชวนเธอแต่ตัวก่อเติร์บมันเติร์บจับปัจจัยเรียกไม้เอาแต่ตัวตอนกรรมจะจุดลูกชวนนี่นั้นชวนประชาชนจะได้ใจแต่จับปัจจัยเรียกชวนไอ้ถือเจียจะหนักขมัง ดอมคิมจับอารมณ์จุ่มหนุ่มมวยจุ่มปูจุ่มลอยแอดดอมอัมบันมินนี่การเดินคิมสัมผัสในการพิจารณาปีพอดับพรำนู่นมวยในไงแต่แอดดอมสำหรับเจ็ดท่ามันโมกไปนู่นโจปฏิการปีพิจิตรกรงเซอุลไปนู่นแอดดอมเป็นนู่นเหมือนบ้านเป็นเจ้าท้าเมียนปีคางไอปีคางสถานทูตอเมริกันปีคางลูกซอกเข่งพัดดัมพยาตามระยะลูกไอแก่รัฐทูตอเมริกดับใบจุ่มเรียบแอดดอมเตปีนู่นให้เข้มบาดยูท่าไอบ้านจีแอดดอมเป็นนู่นมันเป็นเจงมากันนัดติดพอดมีนมากันนัดติดก็เพิ่งได้เข้มจังสั
ลูกซอกเคงบานผดดำพญาตามระยะลูกไอ้แกอรัตตุตในสหรัฐอเมริกาลูกสามเรียงซีดำใบกุมอ้อยตลอดมาปฏิกรรมพิจิตรบ้างสมเชิญเรื่องคลาปีเดียวกระไดกระกุกยื่นเหมือนไอ้ปีเจี๊ยบานนี่ยื่นตุกเอาเนี่ยแต่ตัวเขาตรึงอย่างทำไมอย่างบารัดเตอันตรายจิตแต่ที่คัดคำรอบลำนาสไร จมพัวปัญหาในโยบายได้บอกได้ลูกคนใส่ยงยุลเจ็บลูกสอบเข่งคือพวกยมบาลชุดลูกสอบเข่งในรัฐสภาการคณะสังเกตเชียร์เรียนตัวเด็กที่รัฐสภาพยมเทวีประเทศมาแต่เพียติในรัฐสภายืนเทวีสามสิบกระสายรวมจมวยลูกสอบเข่งเป็นจะใจเคลียร์จุ่มบิงตก
ลูกสาวเขาอัดเขียนวิจัยไอ้เจ๊ลูกดังแค่ติดทอดติดทอดดังส่งเลยติดทอดดังรูปให้คนแสงก็ลุกสตาร์ไปยืนประชุมในรัฐสภานั้นคือลูกคนแสงก็อัดโจเล่ก็เอาสับสอบเทงเมาส์ปัญญาก็สตาร์ทต่างอ่ะโอ้ยก็ฉลองฉลองไปยืนประชุมลูกสาวเขาตื่นยืนจมูกลูกคนแสงท่าอะไรนี้ขางเพียรที่สังเกตจิตติสตาร์เจ๊ดาวพร้อมมันพร้อมก็ท่าในการนั้นสอบคนแสงก็โจร่วมปัญโจร่วมปีจะง่ายตามวิดีโอตามถอดสิ่งใดถอดเองจังลูกสาวเขาอัดเขียนวิจัยเองตั้งแต่ยืนตาเจ๋งตาเจ๋งแต่กลายเป็นตุ๊กตาเจ๋งชั่วแต่ชั่วเนี่ยแต่สายในมุกอธิยรับสพีสอบเข่งกับแบบยังไงก่อนนี้ก็บาดถือก้าสมมาไอ้ดำอัดมุดเหมือนติดเพื่อเอากัดสบายจัดสนได้จำยิงกิดเรื่องไอ้เซ็งยิงโรคมาจุบายไอ้เซ็งสุขภาพแอดดอมติดตามเปิดแอดดอมกำสุขาก็ตรอบรับเข็มบาดตัวอันปีสมได้ระบบโลกสอบเข่งเสดียงนี่ได้บาดสมจริงแอดดอมไอ้ได้กัดให้กัดดังค่ะการต้องชนะปะสองตัวจิตมีนวัตถุมีนในครองราชสภา55อาสนะให้คณะปะปิยชนมีน68อาสนะให้ขนงจั่วคณะปะปิยชน68อาสนะนั้นมีนมวยคร่อมอย่างติดนักต่อให้30เนี่ยที่อัดโจจะหุ่นสายนี่เป็นติดคลายหุ่นสายกำเริมยื่นเลี้ยงกลุ่มรุ่งมวยท่าบ่าดำนางเรียคณะปะปิยชนกลายปมเปิ้ลเนี่ยถ้าผมใบเนี่ยจ้ะผมใบเนี่ยผมใบเนี่ยขนมจะน้อมหกสับผมใบรอบบ้านขนมดำนางที่ชนะปราบจีจุนหกสับผมใบเนี่ยยึงรอบแต่ผมใบเนี่ยหมอกโบกสมเล่งจึงวิชนะปราบสองครูเจียนชนะปราบสองครูเจียนเรียนหาสับรำกับไอ้โบกแต่ผมใบเนี่ยเบียหกสับปีโบกผมใบเนี่ยเบียหกสับใบเบียขบขวานยึงวัชนอตตำเล็กคนแสนปนใต้กระดาปะที่จนกิภัยที่ทับเป็นน้องคลายผลแสนยกรถกระหมอบวัดจุ่มวิ่งรัศพีเยี่ยงวัชราตำแหน่งผลแสนหายเสียบแต่เจงไปรัศพีอัดรวยผลแสนเอาจะเฮียนสิบเซอังเปรียกวัดน่ะเฮียนไอติจุนระวังวัดมอบสำหรับดำนางที่ต้องอ้อในขนมรัศพีชาวบ้านยินพระกลุ่มดวงหนึ่งสั่นถ้าอย่างชาวบ้านผลแสนกวาดไทยนักกวาดไทยกลุ่มดวงหนึ่งอัดจังรุ่ยไทยนาบุยบกวัดเตยแถวบกเต็งเตยไอนาเตยสำเร็งนะขณะปัจจุบันจังบุยภายในตู้สำเร็งจัดนอมได้ลูกสาวเฮงมาจับได้จังบุยสำเร็งสังตุเชียนได้ยงเชียบเชียนเป็นลูกคือเป็นลูกยังยิ่งมาแท็กตุบครั้งยิ่งต่ำเละหุ่นแสนยิ่งฟื้นตามาไปได้ไปเจริญจากบ้านคือการพลัดพโลชีวิตจะเลี้ยงได้สันติอิทธิพรตามแบบปัจจุบันไปต่อฉะนั้นบ้านหุ่นแสนวัดลังก็ต้องเรื่องนั้นก็เธอเริ่มเลี้ยงในนั้นพระสองครูเจียนเอาชับเปลนามวยประหยัดแต่ครองสาวเคยมวยจมล้วนมาจับได้จมวยในนั้นพระสองครูเจียนยืนเบียนสำเร็จจะเดินลุกเดินรับสเพียคนสายก็เนียนตัวในที่ตั้งน้องปฏิบัติให้จับมาก็เป็นเงียบเงียบเธอได้เริ่มเลี้ยงในนั้นพระสองครูเจียนเจียบรรทอนไอ้ดอกนี้ภาษาแต่ตัวเดลุสโอเคในตัวนี้มันคล้ายไอ้ลุสโอเคไอ้เงินครูทนะดอลสวัสดิ์พิบรอลูกนี่ช่วงที่ยี่ไอ้ที่ยี่การติดเป็นเดียสถานการณ์หรือที่เรื่องขัดดาวเปลี่ยนต้องคณียังโจรวมขนมปฏิการีจอมต้องยื่นมันอาจในยี่บานเนี่ยที่ครูทนะดอลเนี่ยโจรวมคนใต้แต่เรื่องนี้เดี๋ยวพัดให้เรื่องนี้โดยใช้ยืนไอ้ในยี่บ้านปัจจัยยืนเตรียมยืนเตรียมสำหรับทายมกเทียบปันดำไม่เตรียมสำหรับทายมกเทียบยืนถือสควอลยืนถือสควอลบุกลึกและขันหน้าช่างเตะหมดน้องตึกจิตจุดเฮอร์หรือว่ามันดึงมันเนี้ยมันเนี้ยได้เหมือนแดนจีสตรีหรือว่ายืนเต้คือจิตทำไมโดยยืนแต่กีสันหลังจิตกีดังคาคุณสายผมปรุงใจบ่มพลังจิตกีชื่อจับอะน้องถนัดกีจิตทำไมจิตโกนทำไมแต่กีชื่อจับกีเหมือนไอ้ในยีไอบานต้องจู้คณะปะเยชนกัมพูชีวิ่งเหมือนไตรคณะปะเยชนจราหนะได้เหมือนปิงจัดจมพัวคนสั้นปีพัวคนสั้นยกสลบไม้เธอจะกำจัดระบกว่าคนสั้นปัดใจสั้นจะเป็นสลบไม้ตุ๊กเชียวบาดสมกัดอาดอมนะฮะตะเปียวเลียเวการตะเกียนะแต่ถ้าเชียวบาดเนมีนเนี่ยสดับมันเนี่ยกระปงแต่รุ่งจำจังสู่อาดอมให้เชียวบาดก็มีนสมนูปีที่ดับดับอาดอมได้โดยเฉพาะเชียวจังเชื่อโลกเนี่ยสดับมันเนี่ยปีแคดกระดาลคือลูกลีเมงลูกลีเมงสมเชื่อดักสมนูได้ตรองตัวแต่มาดอมอ่ะสมเชื่อ
บ้านสมเด็จตัวดอมประเทียนใบตีสมเด็จตัวตัวบองสินจันบอกแต่ตามสเตอร์ทั้งนี้ยำอัดยืนสนุกจูนลูกประเทียนด้วยดาชาคนหลบดังไปหลบดับลูกประเทียนมาเอาที่เรือหายทางใต้เอาไว้เด็กนั้นส่งสมเด็จลูกประเทียนหน่อยดังคือจากวันมันกาคู่สมโพระบบนักกล่าวเพื่อมองเรียนย้อมเสียกระทำเช่นนี้ทางเหมือนเนี้ยในนักกล่าวเพื่อคือบางคนน้อมตามสีเครียความเคราะห์ลบเทียนในสีสมเหลืองสีให้ดังความเคราะห์โกสมพ่อนั้นสีเหล่าสมเหลืองสีกำลังหาเทียนเหมือนใจเหมือนเนี้ยให้ทราบย้อมผู้ย้อมเกี่ยนมูลฐานความเคราะห์ในสีเหล่านี้บาดยมบาดลีหนึ่งเทียงบาดบานเตลือติหาสมุตะสูอ่อนอยากเตจีงดวงเมาแบ่งชั้นยมบาดต้องสิ่งเรียบเตอะดำมาเทียนตาปุยยงยมเนื้อใส่ต่อตู้ให้เนื้อใส่กั้งโกสิงโฮนิสจอดอยู่ในท่านอย่างเตียนปุยยงยมต้องสิ่งเรียบกระดอลดำมาเทียนนักหนักบักนวมมรอยบักใบเนี้ยได้หางก็ถือบายค่ะตัวเข้มได้เจอกรรมจนมือหลักฐานเพื่อจะได้ปริญญาจะเริ่มมองอย่างในข้าวตาได้มาโดยดำใบเนี่ยทุกคนยืนโตจนพอเริ่มมองโดยจุดเข้มในอัดอันนี้สมนุนี่มีความโลกเทียนเทียนเสียเพราะในบ่อท้ายคือสมเนี่ยมาโดยดำใบเนี่ยนุช่วยประหารคือสิ่งพอดอลสุขยำได้จากการประชุมมือผ่านขอบคุณลูกดีเมงจากการเปิดใจในไทยสุขชีวีมุ่นหนึ่งประกาศใส่นิติวิทยาเนี่ยสำหรับวิจิวอาซีสไรนี่ก็บานสร้างมาแต่มวยจำนวนระบบเนี่ยนโยบายแตงบรอยดับรำปีรูปนึงคลาคลาได้หายหายพิจารณาได้ยังตัวหมอกบ้านคือท่านึงมันดับเพี้ยสมศิษย์ทวนอยู่ใบตามระยะมหาศาลแปลมหาศาลหรือตามระยะลูกหุ่นแสนตัวหรือตามระยะลูกซอกเองไอเต็มมุนี่บันเทิงเชียงบานกอบานสมเพียรจมูกหนึ่งลูกจมเตียวมูสกู้ลูกจมเตียวทานลูกศิษย์คือทาจีศิษย์ระบบปิจิพรัตปนอลอ้อยอัตรายการแต่สมศิษย์ตีลูกนิยรัตน์มตรีหุ่นแสนหรือปีนานานุไรออกคุณลูกดีเมงเชียงบานเนื้อมีนสมนูมวยเตี้ยจมพูอดัมซามเรนซีมุนหนึ่งประจับให้หนึ่งสมอ้อยอดัมซามเรนซีมีนสาไอจูนโปดาวปิจิปรัตขมายในดำนาชนามสกอลในทองกบันดามุนหนึ่งจูนโปสมอาดำมีนพระดอลในเทศนาคลาคลาจุมพัวพฤติการทุ่มมวยได้จับประดามในไซนิฮายคือจิตพฤติการได้ข้างคณะปะปิจิจุนกัมปิจิทาจิกาสมพูดในวิมีนมวยได้กิดดัชมัวทาวิมีนชเนชเนฮาวิมีนชเนชเนหนึ่งกิดฟื้นล้างดับใบรุมเล็กดับวีระพีประบอสสมะมุดหุ่นแซนดับบานโบชิจิวัตตลอดเตอร์ปฏิโจลเตอร์เวียดนามดับใบนวมเวียดนามบรมดอกปฏิกัมปิจิไอจิดามหายพิธีบ่นนั่งคือชิเนชิเนนั่นคือใบหยุบใบไถ่ตาอาดอมมีนเทศนาบัดนาอย่างใครบัดสมชื่ออาดอมวิมีนนั่นกูดักชั่วทาวิมีนหุ่นแซนกบฏจิตหุ่นแซนบำพลางจิตอันนี้ยังมือสนาใดหุ่นแซนคือหุ่นแซนบานกัดตึกในประเทศกัมพูชีเวียดก็ตรังเจดามกัดจะเอาประเทศเวียดนามอันนี้ยาดักกบฏจิตได้ไฮบานบำราพ่อไปย้อยบริเตจนะหรือหล่อโคตรบดอลเอาจนเจียบบริเตจนเจียบเจนโจมาด้วยเนื้อปิงตึกปิงใดเนื้อสกมาเพื่อเอาไปจีเรียกมาโรงครัวบัดใดทีบัดเตะสบายอ้อไปเชื่ออ้อกรอบสมบัติเจียบชาติอันนั้นหายท้าสมบัติเจียบบ่มพลางเจียบบ่มพลางไปเชื่อบ่มพลางกรอบสมบัติท่อมเจียบกรอบสมบัติรักคือความยกตัวลุกติ๊กตี้เอาโกนจ่ายกวาดนั่งครุกครองสัตว์ติ๊กแต่ประเทศกัมพูชีโดยที่ประเทศกัมพูชีจะกำหนดสิทธิ์ระบบกวาดระบบรูสานกวาดยังโดนชุมทึ่งวิญญาณนั้นหายท่าวิญญาณคนสานกบฏจิตคนสานบำเพ็ญจิตเรื่องวิจิตรคือส่งรุมลึกให้ส่งบันเจ็ดปีจมห่อเหมือนไทยขณะปักสังครูจิตมาเลยดับบำเพ็ญคือทำไทยคือสมัครรองคือไทยเท่านั้นเยอะเหมือนเต๋อตื่นส้มสิบปีคนสายเด้ปีพรุ่งดามหายจับดามตะลาก้ากบูตะลาก้าเลี้ยงเศร้าหรือว่าคนสายบ้านหลังเย้ขณะปะสองตัวเชียบบางดอกสิบปีเยอะเหมือนเต๋อแต่ตัวสกอลสิกได้สำเร็จหรือว่าตะลาก้านั่นเด้เ
តែឥឡូវបើយើងសុំឲ្យគេលើកលែងទោសយើងមិនអាចមានទោសអីណាអតឡាការអាយ៉ងហ្នឹងគឺវាធ្វើតាមបញ្ជាហ៊ុនសែនតើបើយើងទៅសុំទោសបើយើងទៅសុំសិទ្ធិនយោបាយពីហ៊ុនសែនមានន័យថាយើងទទួលស្គាល់ថាតឡាការហ្នឹងធ្វើត្រឹមត្រូវយើងទទួលស្គាល់ថាតឡាការហ្នឹងរំលាយគណៈបក្សសង្គ្រោះជាតិត្រឹមត្រូវមានន័យថាយើងខបាត់គណៈបក្សសង្គ្រោះជាតិពេញទីយើងខបាត់ប្រជារាស្ត្រជាងតកដាល់នគរនិងគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិយើងទទួលស្គាល់ថាតឡាការរំលាយគណៈបក្សសង្គ្រោះជាតិត្រឹមត្រូវបានយើងត្រូវទៅសុំទោសទៅសុំសិទ្ធិរបស់យើងពីហ៊ុនសែនវិញនឹងបើយើងទៅសុំសិទ្ធិពីហ៊ុនសែនទៅសុំសិទ្ធិពីរដ្ឋាភិបាលសូម្បីតែពីព្រះមហាក្សត្រអានឹងយើងទទួលស្គាល់ថាតឡាការនឹងរំលាយគណៈបក្សសង្គ្រោះជាតិត្រឹមត្រូវសូមឲ្យទាំងអស់គ្នាប្រកាន់គោលជំហរតឡាការនឹងគឺធ្វើខុសខុសច្បាប់រំលាយគណៈបក្សសង្គ្រោះជាតិក៏ខុសដកទួលនីតិយើងក៏ខុសតែបើយើងទៅសុំទោសមានន័យថាយើងទទួលស្គាល់ថាតឡាការនឹងធ្វើត្រឹមត្រូវយើងទទួលស្គាល់ឲ្យគេរំលាយគណៈបក្សសង្គ្រោះជាតិយើងមែននឹងរឿងនឹងច្បាស់ហើយតែចំពោះឆ្នាំ2019នេះឆ្នាំសកលខ្ញុំជឿជាក់ 100% ថានឹងមានការផ្លាស់ប្ដូរជាវិជ្ជមានក្នុងអំឡុងឆ្នាំ2019នេះដោយអ្វីដែលប្រជារាស្ត្រខ្មែររងចាំចង់បានយូរហើយតែយើងត្រូវតែត្រៀមលក្ខណៈពីព្រោះមិនមែនមានតែខ្ញុំសារៈស៊ីមិនមែនមានតែគណៈបក្សសង្គ្រោះជាតិទេមានភាគីពាក់ព័ន្ធច្រើនទាំងនៅក្នុងប្រទេសទាំងនៅក្រៅប្រទេសជាពិសេសសហគមន៍អន្តរជាតិឲ្យសហគមន៍អន្តរជាតិគេធ្វើការឲ្យគេរៀបចំដាក់ទណ្ឌកម្មមានច្រើនកលក្ខមានច្រើនរូបភាពឲ្យគេធ្វើការសិនទៅឲ្យសហគមន៍អន្តរជាតិវាយហ៊ុនសែនសំពងហ៊ុនសែនឲ្យហ៊ុនសែនទន់បន្តិចសូមយើងចូលវាយលុកសូមយើងរៀបចំធ្វើប្រតិបត្តិការឯធំមួយនៅប្រទេសកម្ពុជាសូមជូនពរបងប្អូនជនរួមជាតិទាំងអស់សូមបងប្អូនប្រកបតែសេចក្តីសុខសេចក្តីចម្រើនគ្រប់ប្រការឆ្នាំ2019នេះហើយក្រោយពីឆ្នាំ2019នេះយើងនឹងបើកទំព័រថ្មីមួយនៃប្រវត្តិសាស្ត្រប្រទេសកម្ពុជាបាទអាដាមសំរិទ្ធីនឹងនៅរដ្ឋកាលីហ្វ័រញ៉ានេះប្រហែលថ្ងៃទៀតដែរហើយបន្ទាប់ពីនេះអាដាមនឹងធ្វើដំណើរទៅណាទៀតដែរបាទខ្ញុំតំណាក់តំណងជាមួយអន្តរជាតិតាំងពីខ្ញុំឡើងធ្វើជាប្រធានស្ដីទីគណៈបក្សសង្គ្រោះជាតិគឺគណៈបក្សសង្គ្រោះជាតិយើងមានតំណាងយើងទៅអន្តរជាតិទទួលស្គាល់ពីមុនគេថាទៅជជែកជាមួយនរណាលោកទុំសុខានៅក្នុងគណៈនាយកាឬមួយក្នុងត្រូវគេឃុំឃាំងនៅផ្ទះមិនអាចតំណាក់តំណងបានអន្តរជាតិគេមិនដឹងទៅជជែកជាមួយនរណាហើយក្រៅពីនឹងរញ៉េរញ៉ៃមិនដឹងជាណាណាស្ដាប់ណាណាដូចជាមេតបមួយចាប់តែគេសម្លាប់មេតបដូចជាកងតបមួយគេសម្លាប់មេតបឬគេចាប់មេតបទៅកូនទៅហ៊ានរត់តាត់រតាយអញ្ចឹងហើយបានខ្ញុំបញ្ចប់អាភិបរញ៉េរញ៉ៃហ្នឹងធ្វើតាមសំណើបងប្អូនឲ្យខ្ញុំឡើងកាន់តំណែងជាប្រធានគណៈបក្សសង្គ្រោះជាតិខ្ញុំនឹងរៀបចំផែនការសកម្មភាពរៀបចំយុទ្ធសាស្ត្ររៀបចំយុទ្ធវិធីហើយឥឡូវនេះគឺខ្ញុំត្រូវធ្វើដំណើរច្រើនណាស់ច្រើនប្រទេសជួបអ្នកដែលមានឥទ្ធិពលចំពោះស្ថានភាពនៅប្រទេសកម្ពុជាយ៉ាងដូចយើងរៀបចំគម្រោងផែនការដូចខ្ញុំត្រូវវិលត្រឡប់ទៅស្រុកខ្មែរពេលណាគេដាក់ទណ្ឌកម្មហ៊ុនសែនដាក់យ៉ាងម៉េចដាក់ពេលណាយើងត្រូវតាមដានស្ថានភាពយ៉ាងម៉េចអញ្ចឹងឥឡូវនេះគឺច្បាស់លាស់ហើយមេឃសាឡាស់គណៈបក្សសង្គ្រោះជាតិឈប់រញ៉េរញ៉ៃដូចមុនទៀតហើយហើយកុំឲ្យលេងល្បែងហ៊ុនសែនហ៊ុនសែនគាត់ចង់បំផ្លាញគណៈបក្សសង្គ្រោះជាតិពីខាងក្នុងគាត់ចាប់លោកគឹមសុខាបានគាត់ប្រើលោកគឹមសុខាជាចំណាក់ខ្មាំងគាត់បង្ខំមានការគៀបសង្កត់គ្រប់បែបយ៉ាងមកលើលោកគឹមសុខាមកលើអ្នកជំនាញលោកគឹមសុខាឲ្យធ្វើតាមហ៊ុនសែនគាត់ចង់ឲ្យលោកគឹមសុខានឹងបែកពីសំរិទ្ធីដូច្នេះសូមឲ្យបងប្អូនជនរួមជាតិដែលស្រឡាញ់គណៈបក្សសង្គ្រោះជាតិយើងត្រូវប្រកាសឲ្យប្រកាន់គោលជំហរសំរិទ្ធីនិងគឹមសុខាជាមនុស្សតែមួយត្រូវរក្សាគោលជំហរនឹងឲ្យជាប់លាប់បើយើងចង់ឲ្យមានការផ្លាស់ប្ដូរជាវិជ្ជមានពិតប្រាកដនៅឆ្នាំ2019នេះបាទខ្ញុំបាទសូមអរគុណអាដាមសំរិទ្ធីដែលបានចូលរួមជាថ្មីម្ដងទៀតងើបតាំងពីព្រឹកម៉ោង4នៅរដ្ឋកាលីហ្វ័រញ៉ាហើយខ្ញុំបាទក៏ឆ្លៀតឱកាសនេះសូមតាំងនាមក្រុមការងារនៃវិទ្យុនិងទូរទស្សន៍អាស៊ីសេរីសូមជូនពរលោកអាដាមសំរិទ្ធីសូមជូនពរដល់ពលរដ្ឋកម្ពុជាទាំងអស់និងមិត្តភ័ក្តិរបស់កម្ពុជាទាំងអស់ឲ្យទទួលបាននូវសេរីសុខសប្បាយនិងសុភមង្គលក្នុងឆ្នាំថ្មីនេះនិងឆ្នាំខាងមុខទៀតបាទខ្ញុំបាទសូមអរគុណនិងសូមជម្រាបលាអាដាមសំរិទ្ធីទៅត្រឹមនេះបាទលោកនេះបាទ
បាទលោកនាងកញ្ញាទើបតែបានស្ដាប់ការផ្សាយរយៈពេល1ម៉ោងរបស់វិទ្យុអាស៊ីសេរីសម្រាប់រាត្រីថ្ងៃសុខនេះបាទខ្ញុំបាទសូមអរគុណនិងសូមជម្រាបលារាត្រីសួស្តី